দিমু, তারা আওয়ার কুনু নামগন্ধও নাই। যাই হোক, আছলা নি রে এখানে? বাড়াউক্কা, এটা উলি লাগাই রাখো। আল্লাহ, খানি মনে মানের না আমার। ও তো দেখা যায় গাড়ি। ও মনে হয় তারা আইছে। আইছে তারা। একবার কান্দাত আইছইন। ওরে বউ, তুমি তাইন বাজাও, ভালা করি বাজাও। বাজাও, তুমি তাইন বাজাও, বাজাও। ও যে ইসলাম, ও গান যে কইছে তুই আমারে লইয়া বানছস, ও গানটা বার করে বা। দেখো রে ভাই বন্ধু তোরা, দেখো রে আসিয়া। দেখো রে ভাই, দেখো নাচিয়া, নাচিয়া তোমরা দেখো রে আসিয়া। ফুরি আইছে বিদেশ থাকি, বদর বাংলাদেশি। ফুরি আইছে বিদেশ থাকি, বদর বাংলাদেশি। সিরল দাঁতের হাসি, তাহার চুল যে স্বর্ণ কেশি। দেখো গো আসিয়া, দেখো রে ভাই, দেখো তোরা, দেখো রে আসিয়া। বদরের প্রেম আইছে, দেখো নাচিয়া, নাচিয়া তোরা, দেখো গো আসিয়া। Hello, hello. আমরা গাঁওর হকল মানুষে মিলিয়া তুমারে স্বাগতম জানানি অইছে। मतलब स्वागत। Thank you so much. तुम इस तरह से मेरा स्वागत करोगे, मैं कभी सोच नहीं सकती। Thank you so much for everything. কিতার থিং? ও বদর ভাই, ও টুকরা খান কিতা বা? অখান তো তুরা বুঝাইয়া দেও রে বা, বুঝি দেন। ইয়াল্লা রে ভাই জেড ইসলাম, অখন তুই ইতা কিতা মাতস, হে? আমি আমার মনের মানুষরে অখন বরণ করলাম। অখন কিতা আমি তোরে হিন্দিতে ক্লাস করতাম না কিতা? ইতা ক্লাস করার সময় অখন আমার নায়, আমারে একটু কম মাতো তুই অখন। তাইনরে আমি অখন গ্রহণ করছি, অখন বাড়িত লইয়া যাইমু। কম মাত, চুপ থাক। तुम ठीक हो? हाँ, मैं ठीक हूँ, तुम ठीक हो? হ্যাঁ, मैं बिल्कुल ठीक हूँ। चलो, घर चलो। হ্যাঁ, ওই, ঘরো চালিমু, সমস্যা নাই। এরে, তুমি তাইন অখন থাকো, আমি আমার যাইরাম গি ঘরো লইয়া, ঠিক আছে? ধন্যবাদ, অসংখ্য ধন্যবাদ জেড ইসলাম, পবন, অসংখ্য ধন্যবাদ। চল মারে রানী, ঘর মে চল। ও বা, বাজাও, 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 বাজাও। ইয়াল্লা, বদর দেখা যায় গুট্টা মারিও দিল। আমার ফুয়াগুর কিতা অইবো, একমাত্র আল্লা রসুলেউ জানইন, আর কেউ জানতো নায়। দেখলানি জেড ইসলাম ভাই, বদরে উদ্ধার অইয়া কিলাখান আমরারে অপমান করিয়া গেল। লক্কান্তা যদি নিত গিয়া, পুরা চা খাওয়া অইতো, তাইলে শান্তি পাইলাম নে। বেটিগুতারে দাঁড় থাকি দেখলাম নে। করবো না নি? তার পাও অখন মাটিত নি, হে তো আসমানর বরে আটে, শূন্যের উপর আটে। কি আর সুন্দর বেটি আইছে বিদেশ থাকি প্রেম করিয়া। না রে বা জেড ইসলাম ভাই, যা বুঝার বুঝিলিছি। বিদেশ থাকি ফুরিন যদি পটাই আনতে পারো না, তাইলে গাঁও দেশর কুনু দাম নাই, মান সম্মানও থাকতো নায়। না, ইখান গাঁও দেশো না, ই দেশো কুনু হিসাবো উঠতায় না তুমি। বিদেশ থাকি প্রেম করিয়া ও বেটিও দেখিও তার বাড়িত অনে সাংবাদিক অকলে লাইন ধরিলি। আমরার এক সারর জীবন, বুঝছো নি? তোর চোরর কপাল লইয়া আইছলাম। আমরার কপাল অইতা নায়। কত সিস্টেম করি ফেসবুকো, বা ইনস্টাগ্রামো আইডি খুললে এগু ফুরিয়ে মাতায় না, টুকরও দেয় না। আমারে দুনসলা ফুরি এগিয়ে নানি, আখতা আখতা, ও কল দিয়া নানি। কিতা আং বাং এরে তেরে আষ্টু মাষ্টু কিতা কিতি কয়। আমি ইতা কুনতা বুঝি না, ইংলিশ মাতে না কিতা। কি দেখো? বেরা সেরা। তোমারে? ওই। আচ্ছা, ও কুনানো মাতায়? ফেসবুকো নি না হোয়াটসঅ্যাপো? হোয়াটসঅ্যাপো মাতে বে, ফেসবুকো না। আর কিতা মাতে, ইংলিশ মাতে, মাঙ্গেস্টিং লাইট, কাটিস to mind, Oliver পেক। ই কিতা, কোন দেশি, কোন দেশি ফুরি? ও তো ওই তো এক নাম্বার এগো আছে। আমি দেখি, দেখি, মাততাম পারি না তো। আমার লগে ইটিস পিটিস আষ্টু মাষ্টু কিতা কিতি কয়। ওই দে, +0। ইয়া আল্লাহ রে বা, জেড ইসলাম ভাই, তুমি বগলের তলে খাসি তুই আস্তা আবহাওয়ার চক্কর মারায়। তুমি দেখি আর মাথাত গোবর ভরা, তুমি অতদিন ধরি পবন মঞ্জুরির কথা কও না কেনে? আর তো ইংলিশ মাত কথা কিতা আজকালকার যুগো কুনু বিষয়? ইংলিশ ট্রান্সলেট মানষর কত লাখান করা যায়, তুমি যেলা পারতায় না, কাম কর, তুমি আমারে দেও। আমি ফিটিং দিয়া, তোমার ওই আমি মাতিয়া ফিটিং দিয়া তোমার লাইন লাগাই দিমু নে। আমারে দিবে নি? ইতা মাতো, তুমি নাম্বার থাক দে, দেখো, তে নে, নিয়া কইবে জেড ইসলামর খান্দার মানুষ। আমি আমার সারা রাইত সজাগ থাকি, অত এগু নাম্বারর লাগি, আর তোমার গেছে নাম্বার থুইয়া তুমি। আমার মনর কথা তুই আমার অইয়া কই দিবি। বেশি দিন না, কয়েকদিনর ভিতরে বদরুয়ার লাখান আমরাও ও ইংলিশ ম্যাডামরে গাঁওত আইনা দেখাইমু। আমার অইয়া মাতিস। আমার লগে, আমার লগে। এই, তুই নানি কইবি আমি বেশি ভালা পাই। এ গেদা, কুনু খবর পাইছস তুই বে? না ভাইসাব, কিতা অইছে? এ, বদর ভাই চিনস নায় নি? বদর ভাইয়ে তো বিদেশ থাকি বেটি এগু আনাইলিছইন। আনাইয়া তো বেটা ব্যাং পার্টি ট্যাং পার্টি আনাইয়া আস্তা গাঁও গরম করিলিছইন। ইস রে, আমার ভাগ্যটা খারাপ, আমি যাইতাম পারছি না রে। ও ভাইসাব, অত অবাক অওয়ার কিচ্ছু না। বদর ভাইয়ে যে ফুড়ি পটাইয়া আনছইন, এগু আমরার লাগা দেশরও, ইন্ডিয়ার। তানরে লইয়া অত উলি করা আমার মনে অয় হাস্যকর। তে কিতা মাতস বে? তোর তো মাথা নষ্ট অইগেছে। এ বিদেশ তো বিদেশ অয়, ইন্ডিয়া অউক আর শ্রীলঙ্কা অউক আর যেতা অউক, বিদেশ তো আর বিদেশ অয়। মাই মাই কত বড় কাম করছইন, বিদেশি ফুড়ি পটাইছইন। তুই পারবি নি একটা পটাইতে? ইস রে, আমার ভাগ্যত দিল না রে, আমি যদি একটা ফুড়ি পটাইতে পারতাম বিদেশি। ও গেদা ভাই, আমারে 5000টা টেকা কর্জা দেও না, আমি দেখি টানি টুনি ফুরাইয়া একটা বালা মোবাইল নি লইতে পারি। লইলে তো আমিও হোয়াটসঅ্যাপ মেসেঞ্জারো মাতিয়া ফুড়িন্তরে পটাইতে পারলাম অনে। মাই, তুই যে সুন্দর মাতরে, টানি টুনি মাতরে। এ বেটা, তোরে যেন আমি 5000 টেকা দিতাম, আমার গেছে যদি 5000 টেকা অইতো, তে তো আমি মোবাইল লইলাম নে, বুঝছস নি? আমি মোবাইল লইয়া কিতা করমু জানোস নি? মোবাইল লইয়া আমি ভাগ্য পরিবর্তন করিলিমু বদর ভাইর লাখান। মোবাইল লইয়া ফুরিন্তরে ফোন দিমু, ফোন দিয়া পটাইয়া পটাইয়া বাংলাদেশো আইনা বিয়া করিলিমু। কিতা যুক্তি তর্ক করো দুইওগি কেনে বইয়া? না, কিচ্ছু না। তুমি তাইন কিতা করো রে ভাই? গাঁওর মাঝে খালি টই টই কইয়া ঘুরাও দুইও জনে। কিতা করো? দেখছো নি বদর ভাইয়ে কিতা কাম করছইন? বিদেশ থাকি ফুড়ি এগু আনিলিছইন। তুমি তাইন তো খালি হারা জীবন দেখলাম ঘুরাইলা, লুঙ্গি পিন্দা, শার্ট পিন্দা, ঘড়ি পিন্দা। আর তো কুনু কামেরও নাই। থুড়া ধৈর্য ধর, উবা, সময় আইবো। খালি বদর ভাইর প্রশংসা করলে অইতো না। আর 2-3 দিন বাদে আমারও প্রশংসা করবে। আমিও কাম লইরাম, বুঝছত নি? আমিও লাগাইছি, পটাইরাম ফুড়ি এগু। ইগুয়া দেশো আইলে, বদর ভাই তো খালি ব্যাং পার্টি আনছে। আমি আনমু আরো জাতর পার্টি অকল আছে, অতা ঢুলিয়া, হারমোনি, মন্দিরা, অতা বুট বাইন্দা আইবা। তুমরা আগেদি বল খেলার জার্সি পিন্দিয়া দুইওগু নাচতা অইবা, দুইওগু রেডি অইযাও। খালি বদর ভাইর প্রশংসা নায়, আমরারও প্রশংসা করবায়, বুঝছো নি? হবে, হবন কুন্তা? ইতার আর কিতা কইতাম জেড ইসলাম ভাই, মাত্র তো নাম্বারটা সেভ করলাম, আজকে রাতকে থাকি মাতা স্টার্ট করমু। পয়লা যখন ইংলিশে হ্যালো দিমু, হাই আইবো, how are you, nice to meet you, নানান ধরনের ইংলিশ মাত মাইতা মাইতা পটাইয়া, জেড ইসলাম অইয়া মাইতা আমি তুমার লাগি আনমু। যখন তাইন আইবা ইংলিশ ম্যাডাম, তুমি বিয়া করবায়, তাইনর তো ইকানো থাকবা জানি বইন, ভাতিজি যারাও থাকে না কেনে লইয়া তারারে পড়বো, হেরারে আমি করমু। ধর, হেরা আইবো। অলা জাকে জাকে অতিথি পাখির নশান, বিদেশ থাকি ফুরিন অকল আমরার গ্রামো আইবো। আমরার গ্রামের নাম পড়ি যিবো মনে করলে এক বিদেশি গ্রাম, বুঝছো নি? নানান কিচ্ছার দেখার বাকি রইয়া গেছে রে গেদা। অয়, অয়, তুমার তানর কথা বুঝরাম আমি। তাগিদা যদি আল বানি যাইতো, তে তো মাইনষে গরু পাললো না, দাম পাললো না অনে। এই, আমরারে অত অবহেলা করিস না, বুঝছত নি? বিশেষ করি আমি দিছি প্রমোটের নাম্বার। আমারে বাক্কা দিন ধরি মাতায়, বুঝছত নি? আষ্টু মাষ্টু অতা কয়। আমি মাততারি না দেখি তারে দিছি। দেখবে নি, এক বাদে আর আসলেও লাইন ধরবা। এলা করিস না, দুফরা বানো কামে, বুঝছত নি? এলার মাঝে ঠেলা আছে। তুই কিতা বুঝিয়া এলা কররে? তুই খালি রেডি থাক, বুঝছত নি? আমরার ওই যত বেটিন আইলে বিদেশ থাকি, তুমরা দুইওগু নাচবায়, বুঝছো নি? ওই, বুঝছি তুমার তানর কথা। অইবো ফুত ডাকবো বাপ, তে যাইবো মনের তাপ। এ গেদা, ইতা বম হুনলে বুঝছস নি, আস্তা আমি আপনি ফাটি দিমু। আইও, উঠ, উঠ ইন থাকি। বম লাগতো না, তুমি এমনে ফাটি যিবায়, যে লান শরীর বাড়াইছো। দুনিয়া যাবে, খালি কক্কা রে। আচ্ছা, দেখলে নি, সরকুমর উপর মাতুন লেগি। হে আমরারে আসলে অবহেলা করে। তুই এক কাম কর, তুই ওবাদি কাম আগুয়া। দেখবে নি, তারারে দেখাইয়া দিমু যে আমরাও পারি। বাস হাউসাই, প্রোফাইল ছবি তো দিতে অইবো হোয়াটসঅ্যাপ। না, তোর খেত লাগে। বাবা, বিদেশি বেটির লগে মাতিলিতে, বিদেশি বেটি দেশো আনিয়া বিয়া করিলিতে বালা কথা। ইতা বেশভূষা তো বিদেশি বেটি পছন্দ করতো নায় তুমারে। তো কিতা করা লাগবো? আমরার একটু বেশভূষা পাল্টাইতে অইবো, বুঝছো নি? একটু ইয়া অইতো যে ইংলিশ বেটাইন বেটিন যেলা থাকইন, ওলাখান মনে করলে শার্ট প্যান্টর ভিতরে আমার ইয়া বাবুজি, ইতা তো আমার ঘরো গড়িয়ার হরিয়া, বুঝছো নি? তে হাফ প্যান্ট পিন্দিলিমু। এবারে গেঞ্জি গেঞ্জি লাগাইয়া, গলাত ইতা ইতা লাগাইয়া। একবারে হাফ প্যান্ট পিন্দা যাইতো না, একবারে আটুর নিচে যেন অন্তত থাকে। আচ্ছা, অসুবিধা নাই, অতখান প্যান্ট আছে আমার, অতখান আছে, অতখান আছে। বুঝছো নি? তে ওলা পিন্দিয়া পুরা বিদেশি লাখান আরতাম। হয়, হয়, তো অবশ্যই আরা লাগবো। এবার কথার ধরন চেঞ্জ করতে অইবো, চশমা টশমা ঘড়ি টড়ি লাগাই যতটুকু উন্নত জীবন যাপন করা যায়। ও ভাই, তুই কাম আগুয়া। ইগালা আমারে তুই দেখবে একটু বাদে আমি বারাই আইমু নতা লাগাইয়া। কাম তো আগুয়াইতে অইবো, এখন আমরার দেশে টাইম অইলে তারার দেশে টাইম তো মিলে না। ওই, ওই। তারার রাইত, আমরার দিন, আমরার দিন, তারার রাইত। ওটা বেড়াছেড়া, বুঝছো নি? আমি সময় মিলাইয়া যে সময় দেখবো অনলাইন, তখনও মাতা শুরু করবো। আমার ভাষা কইস, বুঝছো তো? যে আমি তোমার কণ্ঠ না শুনলে, তোমারে না দেখলে, আমার ভিতরে কাপড় যেলা খসে, ওলা খসে। আচ্ছা, এবারে ও, আমি যাও। কইলজা চিপে কিলা, কাপড় যেলা চিপে, ওলা কইলজা চিপে। তো কাপড় খসা, কইলজা চিপা, ইতার ইংলিশ আমি পাইতাম কুনানো? তুমি যদি খালি এটা বেড়াছেড়া হারাই দে হেন দেবে রে কইয়া। ইতার ইংলিশ পাইতাম কই আমি? তুই তো, তুইও বেশি বিজ্ঞ না। টুকটাক, মনে করো বালা আছো নি, কিতা করো, তোমারে আমার ভালো লাগে, I like you. I like you, ওটা, ওটা, আচ্ছা, শুধু ইংলিশ মারতাম, বড় বড় ইংলিশ মারতাম। হলজা তোর কিউ দিয়া, তুই ওগুতারে একটা বাইলো হালা। আচ্ছা, দেখি আমি কি ওটা কাপড় চোপড় বার করবো। তুই খালি ওবায়দি কাম আগুয়া। আচ্ছা, আমি আচ্ছা, যাই, আচ্ছা। যা। তুই খাওয়া অইয়া ময়ূরের পেখম ধরবে। আমি তো এমনিই ময়ূর আছি। দেখি হে কতটুকু আগুয়াইতে পারে। আমিও বেশভূষা চেঞ্জ করলাম। অনে আমারে দরকার পড়লো কেনে? যার টেকা খাইছলা, টেকা খাইয়া যারে ভোট দিছলা, তারে তোকে বার করো। তুই ঝামেলা আমি কিতা করতাম? তুমরা একটার বাদে আরোকটা ঝামেলা আইনা নাজির কররায়। হুনো, আমি নয়া বইছি, সবটা সেটিং অউক, এর বাদে যার যেটা প্রাপ্য আমি আমার ইটা নিজের সামনে থাকিয়া ঠিকঠাক করাইয়া দিমু। না, উলি দিলে অইতো না। হ্যাঁ, হয়, হয়, উলি দিও না। ও গুলজার, ঘরো নি বেটা? আচ্ছা, তে রাখি। ও গুলজার, ঘরো নি বেটা? জি, আইউক্কা। ও, ভালা আছইন নি? ও, ভালা আছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বেটা বাবা, চাচি নু বড় দিশাহারা অইয়া তুমার গেছে আইছি। কুনু পথ পাইরাম না রে বাবা, তুমি আমারে একটা পথ দেখাইয়া দেও না কেনে। কুন বিষয়ে গো মাই আইছো, ও বিষয়টা আগে আমারে কও, বুঝি, এর বাদে দেখি কিতা করা যায়। ও দিশাহারা অইলো গি মকবুলর ফুয়া, এ টেকা খাইয়া ভোট দিছিল আরেকগুরে। অখন তার যে ডিউটি গো, লোক বলে কিতা সমস্যা, অখানটা দেখি আমি গো, বিগত মেম্বারর আমলে এগু দিছিল। আচ্ছা, যাই হোক, তুমার সমস্যা কিতা? বাবারে, হকল সমস্যা আমার ফুয়া জেড ইসলামরে লইয়া। এ তো জানো, কুনু কাম কাজ করে না, আস্তা গাঁও খালি নাইরে নাইরে করি চক্কর দে, টই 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 করে, কুনু একটা কামো কাজো লাগে না। ও ফুত, তুমি আমার ফুয়া গুতারে বুঝাও না কেনে, বুঝিয়া একটা কামো কাজো লাগাও না কেনে, এরপরে বালা দেখিয়া এখান বিয়াও করাইয়া দেও। কিতা কইলায়? তুমার ফুয়ারে কামে কাজেও লাগাইয়া দিতাম, আর বাদে বিয়াও করাইয়া দিতাম। মাই গো, তুমার ফুয়া জেড ইসলাম, তার স্বপ্ন অইলো গিয়া বড়, অত বড় স্বপ্ন গো মাই, আমি সামাল দিতাম পারতাম নায়। বাবা রে বা, হে যত বড় স্বপ্ন দেখউক না কেনে, তুমি তাত কান দিও না। চাচি বড় আশা করি তুমার গেছে আইছি, তুমি অইলা এলাকার মেম্বার, তুমি তারে এখান বুঝাইলে হে বালা করি বুঝবো রে ফুত। চাচি বড় আশা করি আইছি, তুমি আমার আশাখান পূরণ করো। না, ই কইরায় ঠিক আছে, তুমি চাইরায় এটা কামে কাজে লাগতো, আমিও চাইরাম এটা কাম কাজো লাগতো। কারণ অইলো গিয়া, ফাড়া খেতা থাকিয়া তো লাখ টেকার স্বপন দেখলে অইতো না, বাস্তবর লগে মিল থাকতে অইবো। আর কিতা কইতায় গো মাই, বর্তমান এমন এক জমানা পড়ছে, অখনকুর জেনারেশনর অতীত কিনা ফুয়াইন্তে রাজনীতিরে মনো করে একটা পেশা। আরো কিছু ফুয়াইন আছে, ইতা ওই যে বিদেশ বাড়ি যে ফুরিন থাকে, ইতারে পটাইয়া ফাটাইয়া চায় বিয়া শাদি করতো, হাওটাও মনো করে পেশা এবং নেশা। কিন্তু তারা ইটা জানে না, ইগু যে আসলে পেশা নায়, ইটা অইলো বাজে একটা নেশা। অথচ তারা ইখান না করিয়া নিজেরে যদি যোগ্য করিয়া যদি গড়িয়া তুলতো, তাইলে গো মাই অনেক কাম সহজ অইযায়। কিন্তু ইতাত কেউর মন নাই, মন অইলো গিয়া হকলর ধান্দাত। যাই হোক গো মাই, তুমি বড় আশা করিয়া আইছো আমার গেছে, আমি জেড ইসলামরে পাই, আমি তার লাগাল পাইলে সুন্দর করিয়া তারে বুঝাইয়া কইমু নে। জীবন তো আসলে 2-4 দিনর নায়, অনেক লম্বা। তুমার কথা হুনিয়া রে বাবা, চাচি বড় খুশি অইছি। যদি চাচির উপকারটা করতায় পারো, সারা জীবন আমার দোয়া থাকবো তুমার উপরে। আচ্ছা বাবা, তে যাই গিয়া। ও, আরো কথা হুনছো নি রে বাবা? হ্যাঁ? বদর মুন্সি বিদেশ থাকি ফুড়ি এগু বাগাইয়া আনিলাইছে। না, না, বাগাইয়া না, বাগাইয়া না, পটাইয়া আনিলাইছে। ইখান হুনছো নি? ও এক মাত মাতরায় নি গো মাই। ও বদর মুন্সির কর্মকাণ্ড দেখিয়া আমরার গাঁওর যত জুয়ান হুরুতাইন আছিল, হকলটিন্তে কোমরো গামছা বানছে। তাইন তাইনও বিদেশ মাত কথা মাতিয়া ফুরিন পটাইয়া আনতা। একবার জ্বর উঠি গেছে, বুঝছো নি? ওরে বাবা। looking so nice. Bangladeshi dress पे आपको अच्छा लगती है। Thank you, thank you. तुम्हारा पसंद बहुत अच्छा है। Thank you so much. Look, यहाँ से यहाँ तक सब कुछ हमारा है। तुम्हारा? हाँ, हाँ, हमारा है। हाँ, तुम्हारा फैमिली का है। हाँ, हमारा फैमिली का है। अच्छा, एक बात बताओ। क्या? तुम मेरे साथ जब बात करती थी, तब क्या गूगल ट्रांसलेटर को इस्तेमाल करती था? एक्चुअली, आपको बात 100% सही है। हाँ, मुझे मालूम हुआ। जब पहली मुलाकात हुई हम दोनों का, तब मुझे पता चल गया तुम गूगल ट्रांसलेटर को यूज़ करती था। ओके, कोई प्रॉब्लम नहीं है। तुम्हारा जो भी भाषा है, मुझे कोई प्रॉब्लम नहीं होगा। तुम ट्रांसलेट करके ही मुझे बताओ। আচ্ছা, ঠিক আছে, কুনু সমস্যা না। আরেকটা কাম করমু আমি, অখন থাকি I will try, বুঝছো নি? আমি বাংলা মাতার চেষ্টা করমু। You should understand, you should listen, you should learn from me, ঠিক আছে? अब चलो, घूमने चलो। হ্যাঁ, ঘুরাই লইয়া যাইমু। তুমি মনো রাখতে অইবো, বাংলা মাতটা আমরা আয়ত্তে আনা লাগবো। সবটা শেষে তুমি বাংলাদেশের বউ, তুমি বাংলাদেশের বউ অই গেছো, আর তো কুনু মাত নাই কেন? এর লাগি তুমি বাংলাদেশের বউ হিসেবে, বাংলাদেশের বধূ হিসেবে, আর ইতা হিন্দি মিন্দি কেরেমে বেরেমে না মাতিয়া চেষ্টা করবা সবসময় বাংলা মাত মাতার এবং বুঝার চেষ্টা করবা, ওকে? সমঝা? ओके, समझा, समझा, थोड़ा सा। হ্যাঁ, কেউ मैं मैनेज कर लूंगी। ও তো থুড়া থুড়া করিয়া বহুত অই যাইবো, ঠিক है? ठीक है। হ্যাঁ, চলো, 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 চলো। तुम्हारा ये गाँव बहुत अच्छा है, मुझे बहुत पसंद आया। ও, ই তো পছন্দ হওয়ার মতো গাঁও, বাংলাদেশের হকলটি গাঁও সুন্দর, খুবই চমৎকার। ইয়া আল্লাহ, বাজির ইসলাম ভাই। ও কিরা স্টাইলে আটরা, কই যাই? হ্যাঁ? ও তো কিতা, বেঙ্গল লাখান, ইতা কিতা সরে সরে আটরা? বিদেশ থাকি ফুরি আইয়া যদি আমারে ভালা করি দেখে না, বেটা, তো ওই তো। সুন্দর জাগা গুলাতে ঘুরে দেখা যায়। Hello. Hi. How are you? O my, মাই, মাই, দুজনে যুগি বাতে করো। তোমরা দুই বেশভূষা পাল্টাই একবারে কিলান বেটা নিয়ে গেছো, হি? ইপাপ লাগে তোমরা, ইপাপ, হ্যাঁ? कैसे हो आप दोनों? হয়, দিনো, ক্যাসেট দিনো, গান বাজাইতায় দিনো, আটতায় দিনো, গোসল করতায় দিনো, ফাকাইতায় দিনো, কুটুমবাড়ি যাইতায় দিনো, হে। ইসলাম ভাই, স্টপ যাও। আগে বুঝছো নি তাইন কিতা কইছো? তো কইছইন দিনো ক্যাসেট। না, বুঝিয়া যে তুমি ক্যাসেট বাজানো শুরু করলায়। তাইন কইছইন আমরা খেস খাওয়ালান খেস খেসি করা। হয়, হয়, এটা ঠিক আর ঠিক। আমি ঠিক আছে, আমি জেড ইসলাম। খাওয়া হে, দুরা খাওয়া, ফাতি খাওয়া হে, লাউয়া খাওয়া হে। আরে বা জেড ইসলাম ভাই, তুমি ও কিতা শুরু করলায়? বাদ দিন, ও বাদ দিন, বাসায় কোনো একটা প্রশ্ন করো। প্রশ্ন তো কিতা? আচ্ছা, তুমি কিতা খাইতা হে? ইয়া মাবুদ, ইয়া মাবুদ, দেখো এগুলো অবস্থা না, হ্যাঁ? খাওয়া লাখান গঠন অইয়া ময়ূরের ফখম দুইটা মনে করো তোমরা ময়ূর অই গেছো। তোমরা ইতা হিন্দি, যদি হিন্দি দেশের মানষে হুনে, হে লগে লগে আত্মহত্যা করি লিবো। সাফা করো, রাস্তা সাফা করো। আমারে আমার বউ লইয়া ঘুরবার লাগি দেও। ইয়া আল্লাহ রে বাবা, তোর ভাই উবা। ফটাই ফটাই এত হুশ লাগিয়া আনিলিছো বিদেশি লাল সুন্দর বেটি এগু। বেটিরে বিয়াও করিলিছো। হারা জিন্দেগি তো লইয়া ঘুরবায়, বুঝছো নি? অখন আমরা যে ওলা পাইছি, ভাবির লগে থুড়া ডং ডাং করি। আচ্ছা ভাবি, ও তোমরার খান্দা কাছা কি তোমরার হনো? ও খান্দা তোমার খালা ঘরো বইন, মোর ঘরো বইন, চাচা ঘরো বইন, বেটি বইন, বাগনি, বাতিজি, ইতা আছে নি? আমরা দুইগে বিয়া করমু, দুগু লাগবো। তোমার লাখান সুন্দর অইতে অইবো, চুল অইতে অইবো লা সোনার, বুঝছো? তোর মুসিফা আমার, ও যে তুমি অত মাত মাতরায়, এমনি আগে খাস খাওয়া ডাকছইন, অখন ডাকিলিবা হিয়াল, কুত্তা, মেকুর, কিতা না কিতা ডাকি দিবা। তুমি যে মাতরায়, তাইন কিতা এক কলম বুঝরা? বিলকুল তো বুঝরা না। তুমি মাততে অইবো হিন্দিতে, হিন্দি দেশের মানুষ, বুঝছো নি? আর অত তো জগতে জাম দেখি তো মাত্র হিন্দি। হ্যাঁ, আমি হিন্দি পারি না, তুমি মনে করছো? তুমি ইংলিশ পারো, ও গুগল দেখিয়া। আমি হিন্দি থুড়া পারি। আচ্ছা ভাবি, তোমার বইন হে, তোমার বইন আমি বিয়া করতাম হে, সুন্দর অইতো, এর বাদে আমি দামান অইয়া যাইতাম, চুল ওলা সোনার অইতো, গু কালার, বুঝছো নি ভাবি, ভাবি হে। বাদে তোমারে যদি তোমার বইন বিয়া করি, বাদে তুমি আমার জেঠালি অইবায় হে, আমি তোমারে পাও ধরি সালাম করমু হে, তুমি আমারে পয়সা সালামি দিবায় হে, হে, দিবায় হে। तुम क्या बात कर रही हो? मुझे तो कुछ समझ में नहीं आ रहा है। सिर्फ मुझे ये सुनाई आ रहा है, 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 है। है क्या? হে, হে, kiss, kiss. Kiss দি কিতা করতায় ভাবি? কিতা বমি করতায় না কিতা? ও বদর ভাই, ভাবি কিতা রাস্তাঘাটে বমি? ওয়াল্লা, এরে বিয়ার কতদিন অইলো না? কিতা দই বাইচ্চো নি? উয়া, উয়া, উয়া। কিতা বদর ভাই, ভাবি কিতা কইরা? ये आदमी क्या बात कर रही है? হে মূলত লাইন ছাড়িয়া বেলাইনে মাতে। তুমি ইতা বুঝতায় না। রুকো, রুকো। থুড়া রুকো। এই, এই, ইতা মাথা কথা হরস না কেন? ইতা কিতা মাতার চেষ্টা করে? তোর হিন্দি হিন্দি অয় না, না হিন্দি অয় না বাংলা অয়, কুনটাও তো ঠিকঠাক মতো অর না। হর, আমারে ডিস্টার্ব দিস না। হর ইখান থাকি। ইয়া, ওই কিতা লাগি রে, তুমি যে হুয়া গো উঠছো, বুঝছো নি? ভাবি, বিদেশ থাকি আইছো, আমরার কিতা দাবি নাই নি তান উপরে? না। ভাবি, তোমার উপরে আমার দাবি, হে। হে। क्या है? क्या है? হে, তো, তুমি আমরার বাড়ি যাইবায়, দাওয়াত খাইবায়, কিতা কিতা খাইতায়, আমারে কইবায় হে। আমি মাছ, মাংস, হকলতা, চাটনি বাটনি সবতা ব্যবস্থা করতাম, হে। আচ্ছা, হুন রে ইসলাম, হুন, ফরারটা দেখে ইলা লিখাইস না, বুঝছস নি? নিজে কিচ্ছু একটা করার চেষ্টা কর। আমার বউ লইয়া আমি ঘুরলাম, আমার বউ তোর বাড়িতে চাটনি খাইবা না দাওয়াত খাইবি, ইটা আমি বুঝ। আমি অনুমতি দিলে যাওয়া লাগবো। कुछ नहीं, कुछ नहीं। चलो, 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 चलो। ওকে, বাই। আচ্ছা, আচ্ছা। চলতি হুঁ। বাই হে। তোমার মান ইজ্জত মারি দিরা ইখান। আমি তো মাতরাম না শরমাইয়া কুন্তা। ওই যে কত বড় শরম ফালাইলে আর বিদেশি বেটির গেছে। তুমি পারো না মাততা, তুমি তো মাতাত চাও। আমি কিলা পারলাম না? তুমি বেশি বুঝো হে। আমি তো মাতলামউ। আর এর বাদে ভাবিরে লইয়া তুরা জ্বালাই ফালা করলাম হে, বুঝছো নি? এর বাদে তো বিদেশি ভাষা। আমি যদি হকল দেশর, কিছু কিছু দেশর ভাষা যদি আয়ত্তে আনিলাই, রপ্ত করিলতাম পারি, মনে কুনানো সাটিবো বাজবা, আমি দেখবানে লইয়া আইমু বিদেশ থাকি ফুড়ি। তাইন যে উটুম উটুম করা, বুঝছো নি? আমরা অইলা লইয়া ঘুরাইমু গাঁওত, বুঝছো নি? তুমি তো এমনে আটরা দুইজন দোকানো, আমি ওলা লইয়া আটমু হে, ওই দেখ, ওলা লইয়া আটতাম হে, হে। তুমি অত উৎসাহী অওয়া যাইও না। আমি মাতছি নি না করি শরমাইয়া মাতছি না, নীরব থাকি। ওই নীরব থাকছি এক বালা, বুঝছো মনে হয় আমি বালা কথা বুঝলাম। আর তোমাদের খেস খাওয়া, মেস খাওয়া, অন্যতা রাখিয়া গেছি, হিয়াল মেকুর কততা রাখিয়া গেছি। আচ্ছা, বাদ দেও, ইতা পাইমু নে, তুমি ওবা কাম আগুয়া, বুঝছো নি? দেখবা, তাইন তো আনছইন এরে কান্দাত লাগা গাঁওর বেটি এগু। আমরা আনমু ও 10 ঘন্টা রাস্তা পার কইরা, আমরা যেগুলো মাতরাম ইংলিশ, আমরা তো হিন্দি মাতরাম না। হ্যাঁ। আমরা মাতরাম ইংলিশ গুলো, ইগু থাকি আরো একটা বাঘ ভাই। তে তুমি এখানে কিতা লাগি মজা? ও তো, Oliver peg cut is to mine. Oh, oh, baby. Oh, oh, baby. এবো, কিতা বে, আগুয়াইছো? কি এক পেটে কথা শুরু করলে? মাতছি আমি, যথেষ্ট আগুয়াইছি, বুঝছো নি? তবে একটা লিম দিছি বাংলাদেশো আনার, বুঝছো নি? আমি ধীরে ধীরে কইলাম যে, "Our country is too much beautiful. You came Bangladesh, then you look beautiful Bangladesh." বুঝছো নি? Bangladesh people, Bangladesh rice, Bangladesh eat, নানানতা ইংলিশে আমি তো সবটা বুঝি না। তো গুগলো যখন লেখি তখন ওটা ইংলিশ দিয়ে ওটা ফাটাইছি ভয়েস দিয়ে, বুঝছো নি? ও একটা আশ্বাস দিছে আইতো পারে। যদি নানি তুই ই কাম ঘটাইতে পারস, তাই বাংলাদেশ আইও নানি। তোরে ই এত্র এলাকার মাঝে আমি গুরু আনমু। দে। অখন একটা মেসেজ দে। দে, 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 বুঝছো। অখন জেড ইসলাম, বুঝছো, জেড ইসলাম। আমি কই দিবা, কাইল রাইত 3টা পর্যন্ত মাতছি। তারার দেশের টাইমে আর আমরার দেশের টাইমে তো বেতাল লাগে যায়, বুঝছো নি? তাও মুখ হালুল বাড়াই গেছে মাততে মাততে। অখন আমি তো একটা জিনিস কনফিউশন, ও যে ছবি দেয় না বা। ও, অখন একটা ছবি খুঁজিয়া দেখোস না, আমার কাছে লাগে দেয় না। আমি কইয়া দিই, তুই ইংলিশ হচ্ছিল কো। জান, তোমারে দেখবার লাগি আমার হৃদয় খালি ও খাবলার, চিনা জুকর লাখান চিন্তা। আচ্ছা। আমি তোমারে দেখলে আমার পিপাসা পান নানি, আমার শীতল অই যিবো। আমি চাতকিনি, আমি পিপাসিনী। দূর মে, থামো, থামো। তোমার ই চাতকিনী, পিপাসিনী, অত কঠিন কঠিন ইংলিশ আমি পাইতাম কই? পারাম না বাংলাও ঠিক মতো, কুনু যদি ইংলিশ করি মাততাম, আর তুমি অত কঠিন কঠিন যাইরায়। মাতিও না, উবাও, দেখি কিতা করা যায়। একটা মেসেজ দেই, দয়া করে আপনার ছবি দিন। হয়, হয়। এর ইংলিশ হইলে কেউ সিলেটি বুঝে নাই তারা। না, না, please send me your picture. Please send me your picture. গেছে দেখি প্রত্যুত্তর কেটা দেয়। হয়, না, না, দিব, আমি দিব। কালকে রাতকে থাকি বারবার কইরাম, নানানতা দে, ইংলিশে অতখান লেখা দে, বুঝছো নি? অতখান ভয়েস দে, তো তা আবার বাংলাত নিয়া দেখা যায়, কয় না, অত মনে হয় আমার লাগে নি, খুব বেশি পর্দাশীল, তার কারণে সব মুখ দেখা যায়, মেসেজ রিপ্লাই দিলাইছে, রিপ্লাই দিলাইছে। কিতা কইছে? তা কইছে কেন আমি বুঝতাম গেলে, ও 1 মিনিট। না, ওটা বুঝাইতে চাইছে যে ছবি দিত না, যে স্যার ছবি দেয় না। কিতা মোল্লাবাড়ি ফুরি না কিতা? ছবি তো না কেন? আমি তাইরে বালা পাই, তাই আমারে যদি বালা পাইয়া থাকে, তাইলে তো তাই আমারে দেখাইতো না। একটা জিনিস, আমরা কি দেখা করতে পারি? বাংলায় আবেগ দিয়া কো। We meet. তোমার লগে আমি we meet. আমার জানে ফসলা। মাতিও না, মাতিও না তে। Can we meet? আমি কইছি আর কি যে আমরা দেখা করতাম পারি। ওই, ওই, না, আবেগ দিয়া কওয়া লাগে। তবে অবশ্য কালকে রাতে আমি যে ডোজ দিছি, পাক্কা তা গাটাগাটি কইরা বুঝাইছি যে কুনু সুরত বাংলাদেশে আইও। ওই, ওই, সুন্দর। মেসেজ দিছি, মেসেজ দিছি। সুন্দরী কই? আইবো। হ্যাঁ? আইবো। উবাও তে, ফাল মাইর না, আগে কথা বুঝো। অখন বিষয়টা হুনো তে, সম্ভবত কুনু সম্ভ্রান্ত, মানে, কিছু কিছু পরিবার থাকে না নি, খুবই দায়িত্বশীল। ওটা পরিবারের মানে টেকা পয়সা আতো নাই। অখন কইরো একটা টিকিট দেওয়ার লাগি, air ticket. Ticket দিলে আইবো নি? হ্যাঁ, আশা করি কো। ও, আইবো। হ্যাঁ? টিকিট দিলে আইবো। ইয়া আল্লাহ, ই এলাকাতে আলোড়ন সৃষ্টি অইযিবো। আমি জানাইলে টিকিট দিতে পারবায় তো? ও, টিকিট, জাগা জমিন বেচিয়া টিকিট দিমু। আলোড়ন সৃষ্টি, ব্যান্ড পার্টি আমিও আনমু গা। বদর, তারে আমি দেখাই দিমু, খালি বদর কিতা। ই দেশর মানষরে দেখাই দিমু। হে তো আনছে লাগা গাঁও থাকি, ইন্ডিয়া থাকি। আমি কুয়েত থাকি আনলাম, চিন্তা করো। মুখ বন্ধ করো, তে আগে কই আমরা যে টিকিট দিলাম, ওটা আগে জানাইলাই। উবাও, 1 মিনিট, আমি ভয়েসটা দিলাই। I will send you ticket. Please come to Bangladesh. Come to কিতা? তুমি অত বুঝাত যাইও না, আমি যেখান কই শর্টকাটে বুঝিলাও। ইংলিশ বুঝতায় নায়, দাঁত ভাঙ্গি যাইবো। আমি কই তোমারে, মূলত কালকে রাতে ফিটিং দেওয়ানিউ অখন সহজে বুঝিলাইছি, শর্টকাটে বুঝিলাইছি। অখন কথা অইছে একদম টোটালি ফাইনাল, যেখান তুমারে আমি মোট কথা বুঝাইলাই, মোট কথা অইলো গিয়া তাইন বাংলাদেশো আইবা তুমার লগে দেখা করতা। আমি তো বারবার জেড ইসলাম মাততাম। জেড ইসলাম, জেড ইসলাম। এই যে মেসেজটা দিছে কিন্তু জেড ইসলাম নামে গেছে। তো জেড ইসলামের নামে যেহেতু মেসেজ গেছে, তাইন টিকিট দিলো, বাংলাদেশো আইবা, তুমার ঠিকানায় আইবা। আমি জাগা জমিন বেচিয়া টিকেটর পয়সা দিমু। কইলাম নয়, একটা আলোড়ন অইযিবো। বিদেশি বেটি জেড ইসলামের প্রেমে তার বাড়িতে এসে হাজির। বাদে ব্যাংক পার্টি কিন্তু থাকতে অইবো। Band party. বদর ভাই যেলান কইরা আবার হুবহু বদর ভাই, যেতা ব্যাংক পার্টি বদর ভাই ওটা বিজে, আমরা ওটা ও ব্যাংক পার্টি আনবো। ও ব্যাংক পার্টি। এরারই ওয়ান, বলে তুমরাও। এই এলাকাত আবার বিয়া ওর, তুমরাও। মেরি মেহবুব আয়া হে, কি সুন্দর সুর। না, না। আরে, বিয়ার গীত খালি বাজাইবো। আমি জাগা বেচার ধান্দা করি আগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সম্মানিত আমাদের বড় ভাই বদর মুন্সি, আপনি ভিন্ন দেশ থাকি একজন মানুষ আনিয়া যে ঘর সংসার কররা এবং পাশাপাশি তানে বিয়া শাদী করিয়া সারাটা জীবন আপনি পার করতা পারবা নি, ইটা আপনি কিলা মনে করেন? ধন্যবাদ আপনারে, অসংখ্য ধন্যবাদ। অবশ্যই পারমু, আমি কেনে পারতাম না? দেখউক্কা, প্রেমের দামে প্রেম কিনছি, মনের দামে মন, মনের দামে মন কিনিয়া যেহেতু একজন মানষরে বিদেশ থাকি আমি দেশো আইনা নামাইতা পারছি, হারা জীবন তাইনর লগে সুখে শান্তিতে আমি সংসার করতা পারমু, ইনশাআল্লাহ। আর একটা বিষয় আমরা জানতাম চাইরাম, তাইন যেন আমরার দেশো আইছইন, আমরার দেশ সম্বন্ধে তানে আপনে শেয়ার করছইন নি বা তাইন আমরার দেশর ভাষা উষা ইগুলা শিখছইন নি বা কতটুকু শিখাইছইন আপনে? আমি তো চেষ্টা কররাম আমরার দেশর ভাষা, আমরার সংস্কৃতি, সকলতা তানরে শিখাইতাম। কিলাখান আমরার দেশর বেটিন চলাফেরা করে, কিলাখান আমরার দেশর বেটাইন চলাফেরা করে। তাইন থুড়া থুড়া মনে হয় বুঝছইন। তো, বাংলা ভাষা তুমি সমাজ सकता हो? পারি। দেখছইন নি, পারি খান তাইন শিখিলিছইন। कुछ बोलो हिंदी से भैया को। मैं क्या बोलूं? तुम बोलो। मैं বলতে আমি তো বাংলায় কইমু, চিন্তা করতো থুড়া থুড়ি পারইন, দেখছইন নি? পারি কইতা আস্তে আস্তে শিখরা তাইন। আস্তে আস্তে শিখরা, আপনারা হকলে দোয়া করবা। আর ও পয়লা আপনে যে প্রশ্নটা করছইন যে ভিন্ন দেশর একজন মানষরে আইনা আমার দেশর লগে মানাইতা পারমু, অবশ্যই পারমু। আমি বাঙালি ফুয়া, আমরা পারি না কিতা আছে? 52 যুদ্ধ করি আমরা মুখের ভাষা আনছি, আর সামান্য একজন মানষরে বাংলা ভাষা শিখাইতাম, ইগু তো আমার লাগি নাথিং। বদর মুন্সি ভাই, আপনার কাছ থাকি আরেকটা জিনিস জানতাম চাইরাম, আপনে যে তানে আনছইন অন্য দেশ থাকি, তান মা বাপ বা তান আত্মীয় স্বজন তারা জানে নি, ইটা কতটুকু আপনে যদি আমরার দর্শকদের উদ্দেশ্যে কইতা? তাইনর পরিবারে জানইন বলতে, এমনে তাইনর গণগোষ্ঠী, মানে আমরা বাংলাদেশর লাখান নাকি সিস্টেমে গণগোষ্ঠী কেউ থাকলে হয়তো বা জানইন, কারণ তাইনর তো কেউ নাই, তাইন তো এতিম। আচ্ছা, তানে আপনে কিভাবে সম্পর্ক করছইন যদি ইটা দর্শকদের উদ্দেশ্যে কইতা? মূলত পয়লা আমি অবশ্যই দর্শকর উদ্দেশ্যে কইরাম, পয়লা মূলত আমরা ফেসবুকো একজন আরকজনরে ফ্রেন্ড রিকোয়েস্ট পাঠাইছি, পয়লা আমি তাইনরে পাঠাইছি, পরে তাইন মানে রিসিভ করছে, অ্যাকসেপ্ট করার পরে আমরা দুইজন দুইজনরে বালা বুরা মাতাইছি, বাক্কা দিনে ধীরে ধীরে নি ঠান্ডা, একজন আরকজনর মন আদান প্রদান আমরা করছি। এরপর তাইন আমার অই গেছইন, আমি তাইনর অই গেছি। ইটা মেসেঞ্জারে সম্ভবত? জি, WhatsApp, Messenger, Facebook, হকলতা মিলাইয়া আর কি। হ্যাঁ, বদর মুন্সি ভাই, আরেকটা প্রশ্ন জানতাম চাইরাম, তবে আপনারে নায়, ভাবির গেছ থাকি। তাইন যে আমরার দেশো আইলা, আমরার দেশটারে কিলা দেখলা, বা ই দেশর মাঝে, ই দেশর কালচারর লগে তাইন মিলিয়া, ম্যাচিং অইয়া, তাইন চলতা পারবা নি, যে আমরার একটা সমাজ আছে, গ্রাম্য সমাজ আছে, শহরর সমাজ আছে, ই সমাজ ব্যবস্থা লইয়া তাইন ইটা ম্যাচিউর অইয়া চলতা পারবা নি, যদি একটু ভাবিয়ে কইতা। ये भैया ये जानना चाहता है, तुम क्या बांग्लादेश सारा जीवन के लिए आया हो? एंड तुम तो कैसे लगा हमारा बांग्लादेश? बांग्लादेश बहुत अच्छा है और मैं उसका साथ हमेशा हमेशा के लिए रहना चाहती हूँ। কইছইন হারা জীবন আমার লগে থাকতা চাইরা তাইন, আর বাংলাদেশ তাইন খুব আচ্ছা লাগছে, চমৎকার লাগছে। আসলে মূল জিনিসটা এখনো জানলাম না আমরা, তাইন কোন দেশর নাগরিক, যদি একটা কইতা দর্শক। মূলত তাইন লাগাদেশর নাগরিক, ইন্ডিয়া থাকি আইছইন। ও আচ্ছা, আমরার পার্শ্ববর্তী দেশ, জি, আমরার বন্ধু রাষ্ট্র। হ্যাঁ, জি, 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 ওটা লাগিব আর কি, বেশি কষ্ট অইছে না তাইনর প্রেম ভালোবাসা করতে। কান্দা কান্দাত তো মনটা খুব দ্রুত লেনদেন অই গেছে আমরার। তাইন আইছইন কিলান্তে? ও, তাইন মূলত আইছইন ফ্লাইটে, এরপরে আইছইন গাড়িতে। আচ্ছা, আর কোনো প্রশ্ন এখানে আছে নি? আপাতত আর কোনো প্রশ্ন না, তার লাগি শুভেচ্ছা রইল, আপনার লাগিও শুভেচ্ছা রইল। আমরার দর্শকদের উদ্দেশ্যে কিছু কওয়ার থাকলে কইলে। না, দর্শকের উদ্দেশ্যে দুইজনে মিলিয়া কইলে। দর্শক কা উদ্দেশ্য? Viewers. Viewers, viewers. দর্শকের উদ্দেশ্যে আর কিতা কইতাম, দেখউক্কা, আমি তো বিদেশি মেয়ে একটারে বিয়া করছি আপনারার দোয়ায়, তাইনরে দেশো আনছি, আইনা বিয়া করছি, এর আগে আমরার অনেক প্রেম, অনেক ভালোবাসা আছিল। তো আপনারাও ইলাখান বিদেশি মেয়ে আনতা পারবা, তবে অবশ্যই থুড়া মুরা স্মার্ট অইতে অইবা, এরপরে থুড়া থাকতে অইবো ধন সম্পদ, আর ভালা একটা মোবাইল থাকতে অইবো, আর না হয় তাইন আর পারতাম নায়। আর আনলে অবশ্যই আমার লাখান আল্লাহ সুখে রাখবা, দুঃখে রাখবা না। ठीक है, bye bye. Bye bye কইছে। ধন্যবাদ আপনারে। ই কিতা বে? ই লাগে তো তুই দামান আইয়া অইতাছস, তোর অত ফ্যাশন ফুশনর দরকার কিতা? আর ইগু এবো আয় না কেনে? জেড ইসলাম ভাই, আরে হিংসা করা কররায় রে বা। তোমার প্রিয়তমা আইরো মানে আমার ভাবি, আমার তো ফ্যাশন করার দরকার নাই, বাজি না করবো না। ঠিক আছে। আমি তো মেসেজ, আমার কথা কইছো তো? হয় দেখো, মেসেজ দিছে, রাস্তাত আইরো, লোকেশন দিলাইছি আমি। তারা গুগল দেখি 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 গাড়ি লই আইরো, বুঝছো নি? জেড ইসলাম কইছো তো? আমি জেড ইসলাম কিতা মাত মাতলা? আমি তো কইছি, জেড ইসলাম। জেড ইসলাম নাম কইছি, আইও জেড ইসলাম কইয়া যখন বদর বেড়ে লালা ধরছিল না নি? তোমার আইন যা আল্লাহ রে ভাই রে, তোরে আজীবন মনো রাখমু, তুই যে উপকার আমার করছো, বুঝছো? অখন টেকা যদি ব্যাংক ফাটিয়া নাইছো, ইটা টেকা উসুল করো, বাজাও। ওই বা, তোমরা মাত গরম রাখো, তোমরা বাজাও, বাজাও। ওই যে আইছে, আইছে। বাবা, বাবা, বাবা। ইসলাম। বাবা, তুমি কে? ইনো আমরার মেহমান আইতা, আমরা বার চাইরাম। তুমি আইয়া হামাই গেলা। দেখি তুমি হরো। যাও, হরো। আমরার মেহমান আইতা। ই আমরার মেহমান আইবে। বাজাও, বাজাও, বাজাও। Hello, listen, hello, listen. I am Sujana. I came from Africa. Sujana? O Z ইসলাম ভাই, ই কোন সুজানা আইলো রে বা? মানে? তুই তো আমার প্রেমিকার নাম কইছলে সুজানা। ই বেটায় কে সুজানা কইতো কিতা লাগি? বেটা, বুঝি বেটা না বেটি, লিপস্টিক উস্টিক দেওয়া। Confusion. Are you male or female? Obviously, I am female. I am your love, Z Islam. হয়, হয়। জেড ইসলাম। ও বাবা, ইগু তো আমার কথা নায়। ই মাল আমি গছাত নায়। তুই তোর গছ। আমার সব টেকা পানিত। ও ভাই রে, তোমরা যাওয়ার বাজান লাগতো নায়। মাঠ আর গরম না, মাঠ ঠান্ডা। আমার সব টেকা পানিত, বুঝছো নি? আমার সুরো বেতাল মারের। ও বাবন, গছ রে ভাই। ও বা, তোমরা যাও না কেনে? যাও, যাও, আর বাজাই লাগতো না। যাও। এই যা, যা, যা। Oh my God, Z Islam. Please come here. ও বাবন, তুই বস। আমি নাই রে ভাই। Come here, Z Islam. আমি জেড ইসলাম, জেড ইসলাম ভাই। Please wait for me. Please wait for me. Come here. Z Islam, please wait. Z Islam, please wait. Z Islam, please wait. Don't run. এই, আস্তে আয়, মাইলে নুর, আস্তে। Don't run, Z Islam, please wait. Don't run, Z Islam. দোহাই আল্লাহ, রাসূলুল্লাহ। দোহাই আল্লাহ। দোহাই আল্লাহ। Islam. Please don't run, Z Islam. Please don't run, Z Islam. It's not fair, Z Islam. It's not fair, Z Islam. Oh my God. What should I do now? কে আপনি? আপনারে ঠিক চিনলাম না। I came from Africa. Only Zed Islam for me. But you know, Zed Islam left me. আসলে, মাতে সাথে তো লাগের আপনারে জেড ইসলাম বিদেশ থাকি আনছে। হে নিজেও তো ইংলিশ মাততে পারে না। কিলান? আচ্ছা, if you don't mind, are you male or female? Obviously, I am female. No doubt about it. ও, বুঝছি। জেড ইসলামে মনে হয় বিদেশি মনে করিয়া আনিয়া ধরা খাইলিছে, না নি? Okay, don't worry. I am with you. What should I do now? You no need to do anything. Come with me. But where is Zed Islam? Don't worry. Please come with me. It's okay, it's okay. Please come. Sit down, please. Don't worry. This is my home and I am member of our Union Parishad. Sound good. Thank you so much. But where is Zed Islam? Don't worry. I will solve your every problem, okay? Really? Thank you very much. You are such a good person. It's okay, it's okay. দেখো সে মানুষটা কি বিপদে ফালাইলো। লিটন গেল কই? দেখি না। এ লিটন! লিটন! জি ভাই সাহেব। আবে। ভাইসাব, কিতা? কিতা? বাড়ি ঘরে দেখি না। আমি হামাইলাম, তোমার খবর অন্তর নাই। কই গেছলা? আচ্ছা, হুনো। তুমি জেড ইসলাম, পবন, বদর মুন্সি, এরারে কইবা কালকে বিয়ানে ঠিক 10টাত আমার লগে যেছা লাখান দেখা করতো। যাও, অখন গিয়া খবর পাঠাও। আচ্ছা। আরে তুমি নিজে যাও, খবর পাঠানির কাম নাই। তুমি গিয়া কইবা যেছা লাখান দেখা করতো। আচ্ছা। দেখো সোনা, বিদেশি মানুষ, ভাষাও তো বাংলা তো বুঝতো না মনে হয়। হ্যালো, আপনে বাংলা বুঝইন নি? না, এগু তো বাংলা বুঝার কথা না। তার লাখানউ মাতাই। Please tell me details. What happened with you? Okay, listen. Got it? This is my story. বুঝতাম পারছি। জেড ইসলামে মূলত বিদেশর লোভেউ অখান করছে। মনে করছে খুব সুন্দরী, দেশো আনিয়া বিয়া করমু, বিয়া করিয়া এর বাদে বিদেশ ফাড়ি জমাইমু। কুচ্ছু অইলো না। Okay, don't worry, I will handle it. Thank you, thank you so much. Oh my Jade Islam, my love, please tell me, what was my wrong? Hello, he is not Jade Islam, it's Pawan. It's Jade Islam. No, no. It's okay. Pawan. It's Jade Islam. এই, কিতা রে? কুনানোর গুড় কুনানো লাগাইছস? গুড় লাগাইয়া তুই পবনে জেড ইসলাম হাজিয়া ওই যে বিচারিরে দেশো আনিয়া যে একটা মানে বেড়াছেড়া লাগাইছস, ঘটনাটা কিতা? ক। ওই গুলজার ভাই, ইনু তো দেখলাম আরো কেরেলেরে লাগায়, ই মুড়ো তো আমি গেলাম না। এই সুরাচ্চা, আমারে অখান ক চাই, বিচারি আইয়া যেছা তাতাও, লাল হোক, কালা হোক, সাদা হোক, বিচারি তো বিচারি কথা রাখছে, দেশো আইছে। আইয়া জেড ইসলাম কইয়া আঞ্জা করি পয়লা তোরে ধরলো, দৌড়াইলো তোরে, অখনো তোরে দেখাইয়া জেড ইসলাম কর, বিষয়টা কিতা? ক চাই। বিষয় এখানে তেমন কোনটা না, আবার বহুত তার। বহুত কিতা? গুলজার ভাই আছইন, বদর ভাই আছইন, আমি আসলে বিষয় হইছে কিতা জানেন নি? মূলত তাইন ওই জেড ইসলামরে মনে করো রং নাম্বারে কিলান হোয়াটসঅ্যাপ পাইলিছিলা, পাইয়া মাতাইতা। তো জেড ইসলাম তো ইংলিশ মাততে পারে না। ও আমি ভাবছিলাম মনে হয় ইংলিশ সুন্দর সুন্দর ভিডিও হইব। তো জেড ইসলামের ওই আমি মাতছি না, ভাই, কারণ আমি নাম্বার নিয়া জেড ইসলাম নাম দিয়া সেভ করি, আর আমার তো প্রোফাইল রইছে রে, হোয়াটসঅ্যাপো তো আমার ছবি রইছে প্রোফাইলো। আর তাইন মাতছইন যে নানি, আর হোয়াটসঅ্যাপ প্রোফাইলো দেখছইন আমারে, আর নাম হইল গিয়া জেড ইসলাম। ও মনে করছইন ও প্রোফাইলের মানুষ আমি আর জেড ইসলাম, ও যার খানে একটু এই, আমার নাম বেচিয়া, অকল গুড় মশলা লাগাইয়া, বুঝছো, তুই দিছত বাগার। আমার টেকা দিয়া, টিকেটর পয়সা দিয়া তাইনরে দেশো আনাইছত। বালা, অসুবিধা নাই। আমার লগে চললে আমার কলজাত ফুকুর দিছত। এও অসুবিধা নাই। অখন যেলা যেলা আনাইছত, ওলা তুই গছ, ব্যাংক ফাটি আবার আনমু। দরকারে ব্যাংক ফাটির পয়সা আমি দিমু, আমি তোর বিয়াত নাচমু। বুঝলি গুলজার ভাই, যেহেতু আমার নাম বেচিলিছে, আমার জাগাও বেচালো আইছে, আমার কলজাত ফুকুর দিলাইছে। এক কাম করো, তুমি তাইন গাঁও দেশর হকল আছো, বিয়াটা তার লগে করাইয়া দিলাও, তাইনও যেবলা তারে দৌড়াইরা, জেড ইসলাম, জেড ইসলাম কইয়া। তে তো তারার বেটা হলো মিলি গেছে, আর আমিও বাঁচি গেলাম। আর বাঁচার তো কুনু পথ নাই। ইবা মাইজি আমারে লাঠি লইয়া দৌড়াইরা, তাইনর কলজাত আমি লাইছি ফুকুর। যাই হোক, আমি মাটির তল অই যাই। তুমি তাইন এক কাম করো, ও তারার বিয়াটা করাইয়া দিলাও, আমি আবার গিয়া ব্যাংক ফাটি আনরাম, আর ও কাজি টাজি যেতা ফিস লাগে আবার দিমু আমি। বন্ধ করো, হ্যাঁ, বন্ধ করো, মাত বন্ধ করো, আমার ভালা লাগের না। ও বদর মুন্সি। জি ভাই। এরা আসলে কিতা মাতের? আমার আসলে আকল জ্ঞানে কিচ্ছু ধরের না। তুমি মাতো রে, আমার ভালা লাগে না। ঘটনা হইছে কি গুলজার ভাই, তারা আসলে ধরা খাই গেছে। মন মন তারা লিপসা করছিল মনে হয়, বিদেশি বেটি আনে, তারা মনে হয় মালদার অই যিবো, সুন্দর বেটি পাই যিবো। অখন আইনা দেখছে যেবলা তারার যা আশা করছে, তারার যে প্রত্যাশা আছে, অখন তারা আনার পরে তারার প্রত্যাশার মাঝে ছালি পড়ি গেছে। যে আশা করছিল, ই আশাটা তারার পূরণ হইছে না। জেড ইসলাম, পবন, তুমরারে কইলাম, একজন মানষরে তুমরা অত দূর থাকি আনছো, যে কুনু একজনর তো গছা লাগবো, ইলাখান তো আর বেটিরে ইলা কষ্ট দিতা পারতায় না তুমি তাইন। এছাড়া আমরার দেশরও কিন্তু বদনাম অইবো। সপ্তাহ শেষে তাইন তুমরার গেছে আইছো। ও কে পবন আর কে জেড, ইগু তো আমরার দেখার বিষয় নায়। যে কুনু একজনর তো গছা লাগবো, যেহেতু তুমরার লাগিও বেচারা আইছইন ই দেশো। ওই বদর ভাই, তাইন বালা করি চিনছইন, এর লাগি তো তারে দৌড়াইরা, বুঝছো নি? এক কাম করো, আনা ভাইটা বিয়াটা দিলাও, আর আমি যাইগি, হন না কিতা? জেড ইসলাম ভাই, ও কিতা মাতরায় তুমি? আমি আগে জানতাম নি, ই কালা পানির দেশর বেটি যে আইবো। বদর ভাই, গুলজার ভাই, কিতা করমু, পুরু ভাই হিসেবে একটা ভুল করিছি। অখান থাকি কুনু ইজ্জত রক্ষা করাই দিল হবে। কেনে? অখন আমি রক্ষা করতাম কেনে? সোনার বয়ম মনো করি আনিয়া, অখন তো দেখরা ছালির বয়ম, নায় নি? হুনো, নিজর স্বার্থর কথা চিন্তা করিয়া আরেক বিচারিরে দূর দেশ থাকি তুমার দেশো আনিয়া এই ধরনর বেইমানি করা মোটেও ঠিক নায়। ইতা করলে কিতা অয় জানো নি? বাইরা দেশো আমরার দেশর মানহানি অয়, অপমান অয়। হুনো, একজন আরেকজনরে বালা পাইয়া এক দেশ থাকি আরেক দেশো প্রেমর টানে আনলে ইটা আসলে অসুন্দর দেখায় না, কারণ ভালোবাসাটা অইলো গিয়া পবিত্র। কিন্তু তুমরার মতো কিছু স্বার্থান্বেষী মানষে ভালোবাসাটা কলঙ্কিত করছে, নষ্ট করছে এবং বাইরের দেশর কাছে আমরার দেশর ইমেজরে ধূলিসাৎ করি ফালাই দিছে। We are extremely sorry.